Hello dear students, welcome once again to Mana That's It YouTube channel. కెమిస్ట్రీ లెర్నింగ్ ప్లాట్ఫామ్ మీ అందరికీ తెలిసిందే. గత చాలా రోజుల నుంచి నిరాటంకంగా ప్రతి సోమ బుధ మరియు శుక్రవారాల్లో మీకోసం మీరు క్విక్ రివిజన్ చేసుకొని జేడబ్ల్యూ లేదా నీట్లో మంచి స్కోర్ సాధించాలన్న ఏకైక దృక్పథంతో సంకల్పంతో మనం కంటిన్యూస్ కెమిస్ట్రీ సెషన్స్ చదువుకుంటున్నాం కదా. దానిలో భాగంగా ఈరోజు హైడ్రోకార్బన్స్ అయిపోయింది లాస్ట్ సెషన్స్లో. ఎరోమాటిసిటీ అంటే ఏంటి, బెంజిన్కి సంబంధించిన ప్రాపర్టీస్ గురించి చదివేద్దాం, ఓకేనా. సో ఐ హోప్ యూ గైస్ ఆర్ హ్యావింగ్ ఫన్ లర్నింగ్ సబ్జెక్ట్ థరోలీ. సో మీకు ఈ వీడియోస్ అన్నీ పూర్తి స్థాయిలో ఉపయోగపడాలంటే లాస్ట్ వరకు చూడండి. ఎండ్లో క్వశ్చన్స్ ఉంటాయి, ఆ క్వశ్చన్స్ ఎట్లా సాల్వ్ చేయాలనేది నేను మీకు నేర్పిస్తాను కనుక మీరు కొంత ఓపిక తీసుకొని 20 నుంచి 30 నిమిషాలు అంతే కదా నాన్న. సో ఎరోమాటిసిటీ అవునా కదా, ఒకప్పుడు సైక్లిక్ కాంపౌండ్ క్లాసిఫికేషన్ చేసినప్పుడు కాంపౌండ్స్ని వాటి ఎరోమా స్మెల్ని బట్టి, ఇప్పుడు కొత్తిమీర ఆకు, పుదీనా ఆకు, లేకపోతే యూకలిప్టస్ ఆయిల్ కావచ్చు, టీ, కాఫీ, నికోటిన్ లాంటి పదార్థాల నుంచి వచ్చే ఒక రకమైన క్యారెక్టరిస్టిక్ స్మెల్ ఆర్డర్ని బట్టి కాంపౌండ్ని క్లాసిఫై చేసేవారు. మరి కాంపౌండ్కి సంబంధించిన మాలిక్యులర్ ఫార్ములా లేదా స్ట్రక్చరల్ ఫార్ములా ఇచ్చినప్పుడు దాని వాసన చూసి మనం చేయలేంగా. దీనికి ఏదో కండిషన్స్ పెట్టాలి. అంటే ఒక కాంపౌండ్ ఎరోమాటిక్ అవ్వడానికి, అది స్టేబులా కాదా అని డిసైడ్ చేయడానికి కొన్ని సెట్ ఆఫ్ రూల్స్ ఉంటాయి. వాటిని హకెల్స్ రూల్ అంటారు. ఫస్ట్ ఒక కాంపౌండ్ ఎరోమాటిక్ అవ్వాలంటే సైక్లిక్ అయి ఉండాలి. కాంజుగేటెడ్ అంటే ఒక రకంగా దీన్ని మనం రెజొనెన్స్ అని డిఫైన్ చేస్తాం. అయితే రెజొనెన్స్ ఉండాలంటే ప్లెనారిటీ ఉండాలి. అదే కాకుండా ఈ 4n+2 అంటే n అనేది ఏదైనా కావచ్చు. 4n+2 అంటే 2π, 6π, 10π, 14π ఎలక్ట్రాన్స్ అనేవి తిరుగుతూ ఉండాలి. సైక్లిక్ డీలోకలైజేషన్లో ఉండాలి. సైకిల్లో రింగ్లో తిరుగుతున్నారు. ఎప్పుడైతే 4n+2కి బదులు 4n ఉన్నాయనుకోండి అన్ని కండిషన్స్తో పాటు, ఆ రెజొనెన్స్ అనేది ఎలక్ట్రాన్స్ని యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటాలకు పంపుతుంది కనుక ఇది కొంత అన్స్టేబుల్ అయిపోతుంది. సో రెజొనెన్స్ ఉన్నా సరే ఈ యాంటీ అరోమాటిక్ కాంపౌండ్స్ అనేవి అన్స్టేబుల్. సో రెజొనెన్సే లేకపోతే వాటిని నాన్ అరోమాటిక్ అని పిలుస్తారు. సో స్టెబిలిటీ పాయింట్ ఆఫ్ వ్యూలో చూసుకుంటే నాన్ అరోమాటిక్ అండ్ యాంటీ అరో. ఇక్కడ పై ఎలక్ట్రాన్స్ అనేవి బాండింగ్ మాలిక్యులర్ ఆర్బిటాల్స్లో ఉంటాయి, ఇక్కడ నాన్ బాండింగ్ మాలిక్యులర్ ఆర్బిటాల్స్ ఉంటాయి. దీనిలో యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటాల్స్లో ఉండడం వల్ల స్టెబిలిటీ అనేది ఈ రకంగా అరేంజ్ అయి ఉంటుంది. సో కొన్ని కాంపౌండ్స్ ఇస్తాను, ఈ రూల్స్ బేస్ చేసుకొని చేద్దాం. ఇక్కడ 2π ఎలక్ట్రాన్స్ అనేవి సైక్లిక్ డీలోకలైజేషన్లో ఉంది కనుక దీన్ని అరోమాటిక్ అంటాం. 4π ఎలక్ట్రాన్స్ తిరుగుతున్నాయి కదా రెజొనెన్స్లో, యాంటీ అరోమాటిక్ అవునా, ఇది అరోమాటిక్ అయిపోయింది. ఇక్కడ కూడా చూస్తే మీరు సైక్లోపెంటాడైనైల్ యానియాన్లో 4π ఎలక్ట్రాన్స్ అనేవి సైక్లిక్ డీలోకలైజేషన్లో ఉన్నాయి కదా నాన్న, దీన్ని కూడా యాంటీ అరోమాటిక్ అని పిలుస్తాం. ఇక్కడ ఇవి డైరెక్ట్లీ అరోమాటిక్ కాదు లేదా యాంటీ అరోమాటిక్ కాదు. వీటిని ప్రొటోనేట్ చేసినప్పుడు, అంటే ఈ పై బాండ్ని బ్రేక్ చేసి ఎలక్ట్రాన్స్ని ఆ పక్కకి ఇస్తే దానిలో అరోమాటిక్ లేదా యాంటీ అరోమాటిక్ ప్రాపర్టీ పుట్టుకొస్తుంది చూడండి, అవునా. సో ఇది 2π ఎలక్ట్రాన్ సైక్లిక్ డీలోకలైజేషన్, ఇది అరోమాటిక్ అవుతుంది. ఇది 4π ఎలక్ట్రాన్ సైక్లిక్ డీలోకలైజేషన్ కనుక యాంటీ అరోమాటిక్ అవుతుంది. అదేవిధంగా ఈ హెట్రోసైక్లిక్ కాంపౌండ్స్లో కూడా 6π ఎలక్ట్రాన్స్ అనేవి డీలోకలైజేషన్లో పార్టిసిపేట్ చేస్తున్నాం, అవునా. 2 పై బాండ్స్, ఒక లోన్ పేర్, మొత్తం 6 ఎలక్ట్రాన్స్ తిరుగుతున్నాయి. సో పైరోల్ కానీ, ఫ్యూరాన్ కానీ, థయోఫీన్ కానీ వీటిని హెట్రోసైక్లిక్ అరోమాటిక్ కాంపౌండ్ కేటగిరీలో పెడతారు. హెట్రోసైక్లిక్ అంటే కార్బన్ కాకుండా ఇంకేదైనా ఎలిమెంట్ ఉన్నట్టయితే. అదేవిధంగా ఇక్కడ రెజొనెన్స్ చూస్తే మనకి 6π ఎలక్ట్రాన్స్ సైక్లిక్ డీలోకలైజేషన్ ఉన్నాయి. అదేం సార్ ఇది లెక్క పెట్టట్లేదు అంటే, ఇది ప్లినారిటీలో ఉంది, ఎందుకంటే ఈ లోన్ పేర్ అనేది sp2 ఆర్బిటాల్లో ఉంది, మిగతావన్నీ కూడా p0 ఆర్బిటాల్లో ఉన్నాయి. సో అందుకే దీనిలో ఈ లోన్ పేరుకి ఎరోమాటిసిటీ ఉండదు. అయినా కూడా దానిలో 6 ఎలక్ట్రాన్స్ ఉన్నాయి, రెజొనెన్స్లో తచ్చాడుతున్నాయి కదా. సో 2π ఎలక్ట్రాన్స్ సైక్లిక్ డీలోకలైజేషన్ ఎరోమాటిక్, 2π ఎలక్ట్రాన్స్ సైక్లిక్ డీలోకలైజేషన్, అన్ని చోట్ల కాంజుగేషన్ ఉంది, ఎరోమాటిక్. ఇక్కడ ఎరోమాటిసిటీ రాదు, ఎందుకు ఇక్కడ కాంజుగేషన్ లేదు. 4π ఎలక్ట్రాన్స్ దేర్ ఈస్ నో సైక్లిక్ డీలోకలైజేషన్, దీన్నే నాన్ అరోమాటిక్ అంటారు. ఇది కూడా 4π ఎలక్ట్రాన్స్ డీలోకలైజేషన్ ఉంది కదా, యాంటీ అరోమాటిక్.
చూడండి రెజొనెన్స్ ఉంది. బెంజీన్ గురించి ఇంకా మనందరికి తెలిసిందే, 6 ఎలక్ట్రాన్స్ గిరా గిరా తిరుగుతూ ఉంటాయి, ఎరోమాటిక్ అని పిలుస్తాం. ఇక్కడ కూడా రెజొనెన్స్ లేదు, మిస్ అయింది. 4 ఎలక్ట్రాన్స్ ఉన్నా కూడా సైక్లిక్ డీలోకలైజేషన్ లేదు కనుక దీన్ని నాన్ ఎరోమాటిక్, లేకపోతే నాన్ ఎరోమాటిక్. ఇక్కడ వచ్చేసి 4 ఎలక్ట్రాన్స్ ఒక లోన్ పేరు, 6 ఎలక్ట్రాన్స్ సిడీలో ఉన్నాయి కదా సైక్లిక్ డీలోకలైజేషన్లో, ఎరోమాటిక్ అంటాం. ఇక్కడ 1 2 3 4 అంటే 8 ఎలక్ట్రాన్స్ అనేవి సిడీలో ఉన్నాయి కనుక దీన్ని యాంటీ ఎరోమాటిక్ అని పిలుస్తారు. ఇక్కడ 6 ఎలక్ట్రాన్స్ అనేవి సైక్లిక్ డీలోకలైజేషన్లో ఉన్నాయి కనుక ఎరోమాటిక్ అంటారు. సో ఇంతే, సింపుల్ రైట్. రూల్స్ని బట్టి చేసుకుంటూ పోవడమే. ఆ విధంగా ఎరోమాటిక్, నాన్ ఎరోమాటిక్, యాంటీ ఎరోమాటిక్ కొన్ని ఎక్సెప్షన్స్ ఉన్నాయి. దానిలో భాగంగా సైక్లో ఆక్టాటెట్రైన్ ప్లెనారిటీ పోయి ఉంటుంది. అదేవిధంగా అవునా కదా, అదేవిధంగా ట్రాన్స్ 10 అనులీన్ దానిలో కూడా ప్లెనారిటీ పోయి ఉంటుంది కనుక అందులో ఏరోమాటిక్ నేచర్ ఉండాల్సిన కూడా దానిలో ప్లెనారిటీ లేకపోవడం వల్ల అది నాన్ ఎరోమాటిక్ అయ్యే ఛాన్సెస్ ఉంటాయి. అట్లాంటి ఎక్సెప్షన్ చూసుకోండి. ఇక్కడ బెంజీన్ ఏ విధంగా ప్రిపేర్ చేస్తారయ్యా అంటే ఒకటి ఆల్కేన్స్ నుంచి ప్రిపేర్ చేస్తారు. ఎట్లా? ఆక్సిడేషన్. ఇది మనం ఆల్కేన్స్లో కూడా చేసాం. ఎట్లా? ఇక్కడ హోమోలైటిక్ ఫిషన్ జరిగి ముందు ఒక రింగ్ ఏర్పడుతుంది. ఈ రెండు కొసలు కలిపేస్తే మనకు ఒక 6 మెంబర్ రింగ్ వస్తుంది. ఆ తర్వాత ప్రతి చోటు నుంచి ఒక హైడ్రోజన్ తీసేసుకుంటూ పోయినట్టయితే ఈ బెంజీన్ వస్తుంది. ఇది మనం ఆల్కెన్స్లో కూడా చూసాం, ఎరోమటైజేషన్ అనే ప్రాపర్టీ. అదేవిధంగా మన దగ్గర ఇథైన్ ఎసిటిలీన్ ఉన్నట్టయితే 3 moles తీసుకొని దాన్ని రెడ్ హాట్ కాపర్ త్రూ పంపిస్తే బెంజీన్ వస్తుంది. డీకార్బాక్సిలేషన్ ఆఫ్ బెంజోయిక్ యాసిడ్, CO2 తీసేసిన బెంజీన్ వస్తుంది. ముందు గ్రిగ్నాట్ రియేజెంట్ తయారు చేసుకొని దాని మీద ఒక హైడ్రోజన్ వేస్తే సరిపోయింది, బెంజీన్ రావచ్చు. అదేవిధంగా డయాజోనియం సాల్ట్కి మనం H+ సప్లై చేసినట్టయితే బెంజీన్ రావచ్చు. సో ఈ విధంగా 5 మెథడ్స్లో మెయిన్గా బెంజీన్ని తయారు చేసుకుంటాం. ఒకసారి స్లైడ్ని జాగ్రత్తగా అబ్జర్వ్ చేయండి. ఆ తర్వాత బెంజీన్కు ఉండే ఏరోమాటిసిటీ పుణ్యం అని అది ఈజీగా అడిషన్ రియాక్షన్లో పార్టిసిపేట్ చేయదు ఆల్కెన్ లాగా. సార్ పై బాండ్స్ ఉన్నాయి కదా, పై బాండ్స్ ఉంటే మీరే ఆల్కెన్స్లో చెప్పారు కదా ఎలక్ట్రోఫిలిక్ ఎడిషన్లో లేదా ఫ్రీ రాడికల్ ఎడిషన్లో పార్టిసిపేట్ చేస్తుందంటే ఇక్కడ చేయదు. ఎందుకంటే ఇక్కడ దీనిలో ఉండే అరోమాటిసిటీ అనేది గాయమైపోయింది. సో అది దాని స్టెబిలిటీకి భంగం కలిగి ఏ పని చేయదు. సో అరోమాటిసిటీ అనేది పోతుంది కనుక. అందుకే బెంజీన్ డిస్పైట్ బీయింగ్ కాల్డ్ యాజ్ సైక్లో హెక్సా ట్రైన్ అని పిలుస్తాం దాన్ని, కానీ ఇది ఆల్కీన్ ప్రాపర్టీస్ ఉండవు దీనిలో. ఇక్కడ ఇది ఏం పార్టిసిపేట్ చేస్తుంది అంటే హైడ్రోజన్ ప్లేస్లో ఎలక్ట్రోఫైల్ వచ్చి కూర్చుంటుంది. ఫస్ట్ స్టెప్లో మీకు ఒక స్టేబుల్ ఇంటర్మీడియట్ వస్తుంది, దాని పేరు ఇరీనియం అయాన్. సెకండ్ స్టెప్లో దాని నుంచి హైడ్రోజన్ తీసేస్తాం బేస్ వాడి, ఓకేనా. సో ఇట్లా 2 స్టెప్ మెకానిజం. దీన్ని అడిషన్ ఎలిమినేషన్ అని కూడా అంటారు. ఇక్కడ యాడ్ చేస్తున్నాం, ఇక్కడ హైడ్రోజన్ తీసేస్తున్నాం. ఎలక్ట్రోఫిలిక్ అరోమాటిక్ సబ్స్టిట్యూషన్ రియాక్షన్స్ ఇవి. అంటే బెంజీన్ తీసుకొని నువ్వు దీని మీద కాన్సన్ట్రేటెడ్ HNO3 అండ్ H2SO4 వేసినట్టయితే ఎలక్ట్రోఫైల్ NO2+ అటాక్ ఇచ్చి నైట్రోబెంజీన్ ఇస్తుంది. అదేవిధంగా నువ్వు ఇక్కడ పొగలుగక్కే ఫ్యూమింగ్ సల్ఫ్యూరిక్ యాసిడ్ అంటే వెరీ కాన్సన్ట్రేటెడ్ ఇస్తే ఇక్కడ ఎలక్ట్రోఫైల్ వచ్చేసి SO3H కాదు, వచ్చే ప్రోడక్ట్ మాత్రం SO3H, బెంజీన్ సల్ఫోనిక్ యాసిడ్ వస్తుంది. దీని మీద మనం ఆల్కైల్ హాలైడ్ వేసినట్టయితే ఇన్ ప్రెజెన్స్ ఆఫ్ లూయిస్ యాసిడ్ ఎరీన్స్ వస్తాయి. ఆ తర్వాత దీని మీద యాసిడ్ హాలైడ్ వేసినట్టయితే ఇన్ ప్రెజెన్స్ ఆఫ్ లూయిస్ యాసిడ్ హాలైడ్స్ వస్తాయి, కీటోన్స్ వస్తాయి. అదేవిధంగా దీని మీద మనం హాలోజన్ ప్రెజెన్స్ ఆఫ్ లూయిస్ యాసిడ్ వేసినట్టయితే హాలోబెంజీన్స్ వస్తాయి. ఇవన్నీ మీరు ఐపీ అంటే ఇంటర్మీడియట్ ఎగ్జామ్స్లోనే చదివేశారు, నేను ఇక్కడ ఎక్కువ డీటెయిల్లో పోవట్లేదు. దెర్ ఆర్ మోర్ ఇంపార్టెంట్ పాయింట్స్ టు బి కవర్డ్, ఆల్రైట్. సో ఇక్కడ బెంజీన్ మీద ఏ సబ్స్టిట్యూషన్ లేనప్పుడేమో మీరు ఎక్కడ వేసినా సరే 6కు 6 హైడ్రోజన్లు అనేవి సేమ్ కదా, ఏ సబ్స్టిట్యూషన్ లేదు ఇక్కడ, అన్నీ ఒకటే. కానీ బెంజీన్ మీద ఆల్రెడీ ఒక గ్రూప్ కూర్చొని ఉందనుకోండి, దాని పెత్తనం ఉంటుంది, అది చెప్తుంది ఎలక్ట్రోఫైల్కి నువ్వు ఎక్కడికి పోవాలి అనేది.
దేని మీద డిపెండ్ అయ్యి చెప్తుంది? ఇరీనియం అయాన్ స్టెబిలిటీ మీద చెప్తుంది. సో ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్ అయితే ఇది ఆర్తో పారా డైరెక్టింగ్ అంటాం. విత్ డ్రాయింగ్ గ్రూప్ అయితే మెటా డైరెక్టింగ్ అంటాం. అవునా? అంటే గుర్తుపెట్టుకున్నానా? +M షో చేసే ఏ గ్రూప్ అయినా సరే, అంటే లోన్ పేరు ఉన్నది ఏదైనా సరే, ఏ గ్రూప్ అయినా లోన్ పేరు ఉంటే చాలు, అది ఆర్తో పారా. అది హైపర్ కాంజుగేషన్ ఉన్నా పర్లేదు. అదే మీకు -M షో చేసే ఏ గ్రూప్ అయినా సరే, NO2 CHO COOH SO3H, ఈ గ్రూప్స్ అన్నీ కూడా మెటా డైరెక్టింగ్, అంటే ఎలక్ట్రోఫైల్ని మెటాకి పంపిస్తాయి. ఇదే ఇంకా దానికి ఒక ల్యాండ్ మార్క్ ఇది. ఓకే, అయితే ఇక్కడ రియాక్టివిటీ మీద ఎక్కువ క్వశ్చన్స్ వస్తుంటాయి. ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్ ఏదైతే ఉంటుందో, ఈ +M ఇండక్టివ్ హైపర్ కాంజుగేషన్ షో చేసే OH కానీ, మిథైల్ కానీ, ఈథైల్ కానీ, ఇట్లాంటి గ్రూప్స్ ఉన్నప్పుడు ఏమవుతుంది? బెంజిన్ అనేది యాక్టివేట్ అవుతుంది. ఎందుకంటే ఇది ఎలక్ట్రాన్స్ ఇచ్చి బెంజిన్ మీద ఎలక్ట్రాన్ డెన్సిటీ పెంచుతుంది. డీయాక్టివేటింగ్ గ్రూప్స్ ఉన్నప్పుడు, అంటే ఎలక్ట్రాన్ విత్డ్రాయింగ్ గ్రూప్స్ ఉన్నప్పుడు, ఇవన్నీ ఉన్నప్పుడు ఏమవుతుంది? ఇవి ఎలక్ట్రాన్ లాక్కుంటున్నాయి బెంజిన్ నుంచి. లాక్కుంటున్నాయి కనుక దీనికి రియాక్టివిటీ తక్కువ ఉంటుంది. గుర్తుపెట్టుకోండి, ఇది ఆర్డర్. రిలీజింగ్ ఉన్నప్పుడు, అంటే ఇప్పుడు మనకు OH NH2 ఇవన్నీ ఉన్నప్పుడు ఎక్కువ ఉంటుంది. అదే ఇవన్నీ ఉన్నప్పుడు తక్కువ ఉంటుంది రియాక్టివిటీ అనేది. దీని మీద ఎక్కువ క్వశ్చన్లు వస్తూ ఉంటాయి. ఓకే, ఇక్కడ నేను ఏం చేసిన అంటే ఓ లిస్ట్ ఆఫ్ ఇది ఇచ్చిన, ఇది జాగ్రత్తగా చూసుకోండి. ఓకేనా? ఇవన్నీ స్ట్రాంగ్ +M గ్రూప్స్ ఇవి. ఆ తర్వాత ఈ మోడరేట్లీ +M, అంత పెద్ద స్ట్రాంగ్ +M కాదు, +Mఏ కానీ వీక్ +M ఎఫెక్ట్ షో చేస్తాయి. ఆ తర్వాత ఇవన్నీ ఆల్కైల్ గ్రూప్స్ కదా బేటా, +I హైపర్ కాంజుగేషన్ ఉంటాయి. ఇక్కడ ఇది చూడండి, ఇది +M ఎఫెక్ట్ ఉన్న హాలోజన్ ఆర్తో పారా, +M ఎఫెక్ట్ ఉన్న ఇది డీయాక్టివేటింగ్, ఎందుకంటే ఇక్కడ -I ఎఫెక్ట్ డామినేట్ చేస్తుంది. ఆ తర్వాత ఇవన్నీ కూడా ఎలక్ట్రాన్ విత్డ్రాయింగ్ గ్రూప్స్ వీక్ -M, ఇవన్నీ స్ట్రాంగ్ -M. ఇక్కడ వరకు ఉంటే బెంజిన్కి మంచిది, ఆ తర్వాత అంత మంచిది కాదు. ఇవన్నీ డీయాక్టివేటింగ్ గ్రూప్స్ ఇవి. ఒకసారి చూసుకోండి మీరు. ఆ తర్వాత లిమిటేషన్స్ గురించి మనం ఇక్కడ చెప్పుకోవాలి. నెంబర్ 1, ఇప్పుడు మీరు ఆల్కైలేషన్ చేశారు, ఇది ప్రొపైల్ క్లోరైడ్ అండ్ AlCl3 వేస్తే మీకు ప్రైమరీ కార్బోకేటైన్ ఫామ్ అవుతుంది. ఈ ప్రైమరీ ఉన్న కాడ ఉండదు, ఇది ప్రైమరీ అన్స్టేబుల్ కనుక ఇది మైగ్రేట్ అవుతుంది. మైగ్రేట్ అయ్యి మీకు ఏ కార్బోకేటైన్ వస్తుంది బేటా? సెకండరీ వస్తుంది. సో రీఅరేంజ్ ప్రొడక్ట్ వస్తుంది. మనం ఎక్స్పెక్ట్ చేసేది N ప్రొపైల్ బెంజిన్, మనకు వచ్చేది ఐసోప్రొపైల్ బెంజిన్. సో ఫస్ట్ డ్రాబ్యాక్ ఏంది? రీఅరేంజ్మెంట్. యూజువల్లీ అక్కర్స్ ఇన్ ఆల్కైలేషన్. ఆ తర్వాత సెకండ్ చూద్దాం. సెకండ్ది ఏంటంటే, ఇప్పుడు బెంజిన్ మీద సో సపోజ్ ఇది ఉందనుకోండి, OH ఉంది, దీనికి తెలుసు మీకు స్ట్రాంగ్ ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్ ఇది. ఇక్కడ బ్రోమిన్ ఇన్ ప్రెజెన్స్ ఆఫ్ వాటర్ వేస్తే మనకి పాలీ సబ్స్టిట్యూషన్ అవుతుంది. అంటే నువ్వు ఒక్క చోట కావాలి అనుకుంటే ఎక్సెస్ తీసుకున్న పక్షంలో పాలీ సబ్స్టిట్యూషన్, అంటే ఒకటి కంటే ఎక్కువ సార్లు అయ్యే ఛాన్సెస్ ఉన్నాయి. ఇది ఒక థ్రెట్. మూడో థ్రెట్ విషయానికి వస్తే, ఈ స్ట్రాంగ్ ఎలక్ట్రాన్ విత్డ్రాయింగ్ గ్రూప్స్ ఎప్పుడైతే బెంజిన్ మీద ఉంటాయో, ఇవి ఉన్నప్పుడు సల్ఫోనేషన్, అయోడినేషన్ ఇవన్నీ జరగవు. ఇవి స్ట్రాంగ్ ఎలక్ట్రాన్ విత్డ్రాయింగ్ గ్రూప్స్ కదా. ఈ గ్రూప్స్ ఉన్నప్పుడు ఇవి వీక్ ఎలక్ట్రోఫైల్స్ భయపడతాయి దాని మీద రియాక్ట్ అవ్వడానికి, ఎందుకంటే వీటికి ముందే ఇంట్రెస్ట్ లేదు. వీక్ ఎలక్ట్రోఫైల్స్, దానిలోనూ ఈ కుక్కని కట్టేసినట్టు స్ట్రాంగ్ విత్డ్రాయింగ్ గ్రూప్ పెట్టిన తర్వాత ఇది భయపడి అటు మొహాన ఓన్ కూడా పోవు. ఆల్కైలేషన్ ఇవన్నీ జరిగాయి, ఎసైలేషన్. ఇవి వీక్ ఎలక్ట్రోఫైల్స్ ఉన్నప్పుడు మాత్రం ఇవన్నీ. అదేవిధంగా మీకు ఈ స్ట్రాంగ్ ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్స్ ఉన్న పంచాయతీ ఇక్కడ OH NH2 NR2 ఉన్నప్పుడు ఏమవుతుందంటే, ఇప్పుడు సపోజ్ నేను క్లోరినేషన్ చేద్దాం అనుకుంటాను, అప్పుడు ఈ లూయిస్ యాసిడ్ బై దీని సంఖ్య ఎక్కుతుంది. ఎందుకు? అది ఇంకా ఎక్కువ ఎలక్ట్రాన్ డెన్సిటీ ఉంది కదా. సో ఇది మొత్తం గేమ్ అంతా జరగబడుతుంది. ఆక్సిజన్ పోయి కూర్చుంది. AlCl3 క్లోరిన్తో రియాక్ట్ అవ్వాల్సింది ఆక్సిజన్తో రియాక్ట్ అయింది. ఎందుకు? దీని గ్లామర్ ఎక్కువ, దీని ఎలక్ట్రాన్ డెన్సిటీ ఎక్కువ కనుక. సో ఈ విధమైన డ్రాబ్యాక్స్ మీద ఫోకస్ పెట్టండి మీరు. ఓకేనా? అప్పుడు 2-3 క్వశ్చన్లు చేస్తే మనకు క్లారిటీ వస్తుంది. ఏరోమాటిక్ అయ్యే ఛాన్సెస్ దేనికి ఉన్నాయి? పైకి ఎత్తండి ఈ లోన్ పేర్స్ని, ఎత్తాడ పాజిటివ్ ఛార్జ్ పెట్టి చూసుకోండి.
డైరెక్ట్ కాదు, ఇది ఏదో ఒక రియేజెంట్ వేస్తారు. సో ఇక్కడ ఇది కానే కాదు, ఇక్కడ ఇది యాంటీ అరోమాటిక్, ఇది ఇక్కడ ఏంటిది ట్రోపీలియం అనే కదా, ఇది 6 పై ఎలక్ట్రాన్స్ అండ్ సైక్లిక్ డీలోకలైజేషన్ కదా, ఇదేమి ఆన్సర్. దీన్ని ఏమని పిలుస్తారు బేటా, ట్రోపీలియం అని అంటారు. ఓకేనా, ఇదేమో 4 పై ఎలక్ట్రాన్స్ అండ్ సైక్లిక్ డీలోకలైజేషన్. ఓకే, ఇక్కడ అరోమాటిక్ లేదు, ఇక్కడ 2 పై ఎలక్ట్రాన్స్ ఉన్నాయి కానీ సిడి లేదు, అందుకే దీన్ని నాన్ అరోమాటిక్ అని పిలుస్తారు. అరోమాటిక్ అంటే ఆప్షన్ సి మాత్రమే. ఇప్పుడు బెటర్ సబ్స్ట్రేట్ అంటే ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్ ఉంటే మంచిది కదా, అవునా. ఫ్రైడల్ క్రాఫ్ట్ రియాక్షన్ చేస్తున్నాం, NO2 చేయకూడదు, ఎందుకంటే స్ట్రాంగ్ ఎలక్ట్రాన్ విత్ డ్రాయింగ్ గ్రూప్ C2. ఇదేమో స్ట్రాంగ్ ఎలక్ట్రాన్ రిలీజింగ్ గ్రూప్, ఇదో పంచాయతీ, ఇది ఉంటే కూడా ఫ్రైడల్ క్రాఫ్ట్ రియాక్షన్ చేయాలంటే లూయిస్ యాసిడ్ తీసుకోవాలి, లూయిస్ యాసిడ్ పోయి దీని మీద కూర్చుంటుంది, కనుక ఇది కూడా కాదు. ఏది బెటరు, బెంజీన్ తీసుకోవడం ఉత్తమం. నువ్వు ఇంకేమైనా చేద్దాం అనుకున్నావు అనుకో, అది ఇప్పుడు చేసుకోవచ్చు. నువ్వు ఫ్రైడల్ క్రాఫ్ట్ రియాక్షన్ కాకుండా ఇంకే రియాక్షన్ చేసినా ఇది బెటర్. మామూలుగా అయితే ఇదే బెటర్, ఎందుకంటే డ్రాబ్యాక్స్లో బి కూడా తీసుకోవద్దని చెప్పినాం మనం. ఇప్పుడు టోలిన్ అంటే మిథైల్ బెంజీనే కదా బేటా. మిథైల్ బెంజీన్లో ఏముంది, కార్బన్ హైడ్రోజన్ బాండ్ పుణ్యం అని హైపర్ కాంజుగేషన్ ఉంది. హైపర్ కాంజుగేషన్ వల్ల ఇక్కడ ఆర్థో పారాలో నెగిటివ్ ఛార్జ్ వచ్చింది కదా, అవునా. నెగిటివ్ ఛార్జ్ వచ్చిందంటే స్టెబిలైజ్ అయినట్టే ఆర్థో పారాలో. సో ఇక్కడ సబ్స్టిట్యూషన్ అనేది పారాలో చేసి చూపిస్తున్నారు. అప్పుడు మనకు డిఫరెంట్ సబ్స్టిట్యూషన్ ప్రొడక్ట్స్ రాశారు, ఇరీనియం అయాన్స్. అప్పుడు ఇందులో ఇది చూసుకోండి ఒకసారి, ఇది చూస్తే మనకి టెర్షరీ కమ్ ఎల్ఐలిక్, ఇది 2 డిగ్రీ, ఇది 2 డిగ్రీ, ఇది 2 డిగ్రీ. మనకు తెలిసిందే కదా 2 డిగ్రీ కంటే 3D ఎక్కువ స్టేబుల్ అని. సో దీని ఆన్సర్ ఏమవుతుంది, ఏ అవుతుంది. సో ఈ రకంగా కార్బోకెటయాన్ లేదా ఎరీనియం అయాన్ స్టెబిలిటీని మీరు చెక్ చేసుకోండి. ఆ పాజిటివ్ ఉన్న కాడ ఎలక్ట్రాన్ రిలీజింగ్ ఉంటే పర్లేదు, విత్డ్రాయింగ్ ఉండకూడదు చూడండి. అంటే ఒక JW క్వశ్చన్లో ఏమొచ్చిందంటే ఇది స్టేబులా కాదా అని వచ్చింది. ఇక్కడ NO2 ఉంది, ప్లస్ ఉంది, ఓకేనా. ఇది అసలే స్టేబుల్ కాదు, గుర్తుపెట్టుకోండి. ఎందుకు, NO2 సంగతి తెలిసిందే కదా, ఎలక్ట్రాన్ విత్ డ్రాయింగ్ గ్రూప్, పక్కన పాజిటివ్ ఛార్జ్ పెట్టకూడదు. అదే CS3 తెలుసు కదా, హైపర్ కాంజుగేషన్, ఇండక్టివ్ ఎఫెక్ట్ అని చూపిస్తుంది, ఇది మహాదాత ఇది. సో ఇది ఉన్నప్పుడు పాజిటివ్ ఛార్జ్ పెట్టవచ్చు. ఓకే, సో ఈ విధంగా స్టెబిలిటీ ఆర్డర్ ప్రిడిక్ట్ చేయండి. క్లాసెస్ రెగ్యులర్గా వినండి, సాధ్యమంత తక్కువ టైంలో ఎక్కువ సిలబస్ కవర్ చేసే ప్రయత్నం నేను చేస్తా. నచ్చినట్టయితే వీడియో లైక్, షేర్ అండ్ సబ్స్క్రైబ్. దట్స్ ఇట్.